హాయ్ అండి, వెల్కమ్ టు లక్ష్మీ రెసిపీస్. టుడే రెసిపీ చికెన్ ఫ్రైడ్ రైస్. చికెన్ ఫ్రైడ్ రైస్ చాలా టేస్టీగా, చాలా సింపుల్గా ఇంట్లోనే ఇలా ప్రిపేర్ చేసుకోండి. ముందుగా ఒక బౌల్ తీసుకుని అందులో చిన్న చిన్న పీసెస్గా కట్ చేసుకున్న 100 గ్రామ్స్ చికెన్ తీసుకుని అందులో కొద్దిగా సాల్ట్, 1 స్పూన్ కారం, 1 స్పూన్ ధనియా పౌడర్, అలాగే 2 స్పూన్స్ కార్న్ఫ్లోర్, 1 స్పూన్ మైదా వేసుకుని అన్నిటినీ బాగా కలుపుకొని 15 మినిట్స్ పాటు పక్కన పెట్టుకోవాలి. ఈలోపు రైస్ ఉడికించుకొని రైస్ బాగా ఉడికిన తర్వాత వార్చుకొని ఈ రైస్ని ఒక ప్లేట్లో తీసుకుని 15 మినిట్స్ చల్లారనివ్వాలి. ఇలా చల్లారిన తర్వాత దీన్ని పక్కన పెట్టుకుని స్టవ్ ఆన్ చేసుకుని ఒక ప్యాన్ తీసుకుని అందులో 4 స్పూన్స్ ఆయిల్ వేసుకోవాలి. ఆయిల్ బాగా హీట్ అయిన తర్వాత ఈ చికెన్ పీసెస్ని ఒక్కొక్కటిగా వేసుకుని వీటిని బాగా ఫ్రై చేసుకోవాలి. ఈ విధంగా ఆయిల్లో ఒక సైడ్ అంతా వేగిన తర్వాత ఇంకో సైడ్కి టర్న్ చేసుకుని అన్నిటిని బాగా వేయించుకుని గోల్డెన్ బ్రౌన్ కలర్ వచ్చే వరకు వేయించుకున్న తర్వాత వీటన్నిటిని ఒక ప్లేట్లో తీసుకుని పక్కన పెట్టుకోవాలి. అదే ప్యాన్లో 2 ఎగ్స్ పగలగొట్టుకుని ఈ ప్యాన్లో వేసుకుని బాగా కలుపుకోవాలి. అంతా బాగా కలిసిన తర్వాత 2 మినిట్స్ బాగా పచ్చివాసన పోయే వరకు బాగా వేపుకొని అందులో చిన్న చిన్న ముక్కలుగా కట్ చేసుకున్న 1 కప్పు ఆనియన్స్, 1 కప్ క్యాప్సికమ్, 1 కప్పు క్యారెట్ ముక్కలు, అలాగే సన్నగా తరుక్కున్న క్యాబేజ్ కూడా వేసుకుని 4-5 పచ్చిమిర్చి చిన్న చిన్న ముక్కలుగా కట్ చేసుకుని వేసుకోవాలి. అన్నిటినీ బాగా కలుపుకొని ముందుగా వేయించుకున్న చికెన్ ముక్కలను కూడా ఇందులో వేసేసుకుని బాగా కలుపుకోవాలి. ఇప్పుడు అందులో 1 స్పూన్ కారం, టేస్ట్కి సరిపడా సాల్ట్, 1 స్పూన్ ధనియా పౌడర్, 1 స్పూన్ గరం మసాలా పౌడర్, 1 స్పూన్ చాట్ మసాలా, 1 స్పూన్ పెప్పర్ పౌడర్ వేసుకుని అన్నీ బాగా కలుపుకోవాలి. ఈ కూరగాయ ముక్కలు ఎక్కువగా వేగకముందే చల్లారబెట్టుకున్న రైస్ని ఇందులో వేసుకుని అన్నీ కలిసేటట్టు బాగా కలుపుకోవాలి. ఈ రైసు మసాలాలు అన్నీ బాగా కలిసిన తర్వాత హై ఫ్లేమ్లో 2 మినిట్స్ పాటు బాగా వేపుకోవాలి. ఇలా హై ఫ్లేమ్లో వేపుకోవడం వల్ల చికెన్ ఫ్రైడ్ రైస్ మంచి టేస్ట్ వస్తుంది. పైన కొద్దిగా కొత్తిమీర చల్లుకొని స్టవ్ ఆఫ్ చేసుకుంటే రెస్టారెంట్ స్టైల్ చికెన్ ఫ్రైడ్ రైస్ రెడీ. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. మరిన్ని వీడియోల కోసం పక్కనున్న బెల్ బటన్ని క్లిక్ చేయండి.